สบายดียามแลงพี่น้องเอ้ย สบายดีเบิดสุขุสุคน ตะเว็นกำลังลง สิตกดินแล้ว ตกดิน ตกดิน พระอาทิตย์ลับขอบฟ้า บรรยากาศอยู่เฮือนพี่น้องเอ้ย มื้อนี้บ่ได้ถ่ายคลิปเลย ไปขึ้นบ้านใหม่แล้วก็เลยพากันกินฉลองบ้านใหม่อยู่แหละ จนค่ำ จน 4 โมง จะได้ลงมา ค้ำคูณบ้านใหม่ เอื้อยกับพี่อ้าย ถือว่าขึ้นเรียบร้อย เพิ่นก็คือที่เห็นแหละเนาะ พิธีเพิ่นก็ว่าคือกันนั่นแหละ คล้ายคือกัน ตามที่เขาคอมเมนต์มา ก็แบบประมาณนั้นนั่นแหละ ขึ้นง่ายๆ เพราะว่ามันบ่ได้หรูหรานั่นเด้ ตามบ้านนอกบ้านนาเฮา ก็ขึ้นแบบนั้น แล้วคราวพ่อคราวแม่แฮ่งก็ง่ายๆ สร้างเฮือนแล้วเฮ็ด แล้วก็หาบน้ำขึ้นอยู่เลย บ่ได้อิหยังมากมายดอก เฮือนก็เนาะ เฮ็ดมันก็ดีไปหั่นแหละ คันว่าเฮาเฮ็ดถืกหม่องมันดี ไปไส เฮาว่าอาบ เฮาน้อยอาบแล้วแหละ อาบแล้วหลายเทื่อบ่ได้ มันก็เป็นหวัดเด้ ไกล มันไกลๆ ไกลๆ อยู่ไส ไกลๆ อยู่พุ้น สวัสดีครับ สวัสดีป้าลุงไว้ นี่ป้าลุงเบิ่งบักหำอยู่นี่ แม่ แม่อยู่เถียงนา ราชา ราชา ราชาไปไสซะ ราชาไปขี้ พาไปขี้ ราชาอาบน้ำ ราชาอาบน้ำ ทางเฮาก็แจบคักอีหลีบัดนี้ ทางใหม่ ทางใหม่ แจบคักบ่ แจบ แจบคักอีหลี ทางใหม่ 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 จอมปลวกตัวนี้ ไอ้ช่างเก่า อิหยังน่ะ ใช่บ่เดือนเห็นบ่ ไอ้ช่างเก่า เห็นเดือนอยู่บ่ เห็น เห็นว่า เห็น เฒ่าแม่สิขายงัวออกไปหน่อย มันบ่ไหวแหละ 15 โตแล้ว ก็เลยว่าสิขายออกนำ ใช่ ออกนำบ่ ขายออกจากสองแม่เพิ่นว่า เอาไปจาก 10 โต อยู่ข้างหลัง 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 ข้างนี้ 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 แล้วสรุปว่าตัวดำนะ ตัวแค่แม่มันตัวนี้ ตัวน่ะ แม่ตัวมันแค่มันรักนะ ลูกมันแล้วนะ ตัวนี้ได้ใส่ใส่ลูก น่ะ มุมนะ บ่เคยมุมนะ มุมกับหมู่นี้ ตัวดำๆ นี่ อีกตัวขาว อีกตัวขาว มาต้น เรื่องก็ได้ลูกตัวดำ อ้าว ดำ เอาลูกตัวดำ มีหยาสิเนาะ รอไปรอมาอยู่ หักกระปุก ขี้งัว กระพวม เนี่ย หักกระปุก ว่าอันนี้ก็ยังสิขายออก ขอกมัน อันนี้ก็ยังสิขายออก ขั้วยังสิขายออก ยากเนาะ บ่ไหว อันนี้ก็ ทยอยขายออกไปเรื่อยๆ แล้วนี่ก็ได้ มันสิฟรีๆ นี่ก็จะปล่อยออกไปเรื่อยๆ เฮ้ย จกงัว มันหลายโพดล่ะ มันจะพร้อมจะได้นี่ บ่ได้ ตรงเก่านี่ อ่านว่าบ่ได้ มีแต่ 7 กับ 8 หรือ 75 นี่นะ นี่เขาว่า คันเขาเอาได้ คันเขาเอาได้กว่าหั่นเนาะ ก็ว่าเอาเนาะ เก้านี่บ่ได้ เขาว่าโคมแปดนี่ เบิ่ง นะ เบิ่งตามงัวมันกะ มันบ่ได้อยู่แล้ว เก้า เพราะว่าใส่แว่นต่อกันเนาะ เว้าโคมกับแปดละเก้า สิว่าโคมเก้า เขาก็ต่อเอาได้ส่ำใด เขาต่อกันใส่เอาแล้วเนาะ ได้ เขาน้อยเป็นลูกค้าดอก ให้มันใหญ่ซะก่อน ตัวแม่ลูกมันของเขาอะ จืน 15 โต 14 โตงัว ตัวเดียว พากัน เลี้ยงให้ได้มันหลายเกิน ตัวน้อย ตัวน้อย มันเจ็บคอลูก กินบ่ได้ ไปกินนมเย็นถือเทิงผู้ไป เออ โกแลตกับโกแลตถือกินเทิงอยู่ไป ไป เอ้ย อุ้มน้องขึ้นไปกินช็อกโกแลตแหน่ไป เออ นมช็อกโกแลตเอาไปเร็ว ไป ชื่ออีได้คือว่าหิวมา ผมบ่ฮู้ว่าสิได้เท่าใดล่ะพี่น้องเอ้ย งัวก็ราคาบ่จักว่าคุมื้อนี้ เลี้ยงไปก็เสียเวลาซื่อๆ เอาไปเอามา เสียเวลาเลี้ยง เลี้ยงมาเท่าใดปีแล้วยังพอปานนั้น ก็เลยว่าปล่อยออกไปพอได้ ให้เฒ่าแม่ลาวเก็บไว้ ลาวใส่อิหยังก็นั่นลาว ตัวนี้ก็งัว เอาว่าสิปล่อยออกสี่โต คืองัวน้อยนำ งัวน้อยสอง งัวใหญ่สอง ลูกกับแม่ ลูกกับแม่แล้ว คันมันได้ราคาถืกหลายก็เฮาก็บ่ปล่อย มันบ่ไหวเด้ ถ้ามันถืกแฮงเฮาก็สิบ่ปล่อย สิบ่ขาย เราเบิ่ง ปานใด อ้าว น้องแมงอ่วงฮ้องนะ นี่เนาะ สิแมงอ่วงฮ้อง แมงอ่วงฮ้อง งิงๆๆ ตะเว็นก็ค่อยค่ำลงแลงแล้วพี่น้องเอ้ย ค่อยค่ำลงแลงแล้ว ไก่เฮาก็บ่ฮู้จักมันมานอนหรือบ่ ไก่เฮาหลายโตเลยไปเบิ่ง ไก่หลายโต ต้นหมากนัด ต้นสับปะรดเฒ่าแม่ปลูกไว้ แต่จักปีสิได้กินหมาก สับปะรดก็ได้ ยามนี้มากะ หญ้าก็เริ่มป่งแล้วเนาะ ฝนตกก็ได้ เพื่อมันสิป่ง เพื่อมันสิหยัง บ่แม่นง่ายๆ หญ้าก็ได้ สองสาวก็สิไปอีกแล้วพี่น้อง สองสาวสิไปซื้อบัตรเติมเงินว่าซั่น ไปอีกแล้ว รถไฟฟ้ามันก็ยังขี่ไปมาได้อยู่ แต่ว่าเบิ่งสภาพแบตมันอาจจะเสื่อมแล้ว เพราะว่ามันก็ทนสมควรพี่น้อง ซื้อถืกคัน ถือว่าถืกคันดีสมควร เสื้อผ้ามันจะบ่ดี มันจะแตกหยังบ่ได้ แต่ว่ามอเตอร์ยังไปอยู่เด้ เป็นหยังเนาะ ตีนหัวติ เรียบร้อย เรียกว่าตีนหัว ไปแล้ว สิ่งทางใหม่ แต่ว่าเขาจะเฮ็ดหัวแล้วนี่ ประมาณมื้อสองมื้อเขาจะเฮ็ดหัวแล้ว เขาก็จะบ่ได้เที่ยวออกไปนี่แล้ว เขาจะออกทางนี้ ทางใต้นี่ก็โค้งไปเลย เพราะว่าจะเป็นทางอันเส้นสายหลักเขาเลยได้บัดนี้ ทางนี้ก็อาจจะได้เที่ยวไปแต่สีเขาเท่านั้น คันได้เที่ยวอันนี้ เอาไว้สีเขา ตามนั้นแหละ เขาเจ้าก็จะขุดละขั่ว เพราะมันฝนตกใส่มันดินอ่อนแล้ว เจ้าก็อยากปล่อยงัวนำแน่ เขาเจ้าก็ได้ เนี่ย ไผก็อยากตั้งแต่งัว งัวหลายแล้วก็เมื่อย ลำบาก คันว่าตัดหญ้าให้กินก็เป็น 30 สอบยังบ่อิ่ม โพดก็โพ รอแต่ว่าพ่อค้าเพิ่นสิมา สิว่าแนวใด แต่ว่างัวช่วงนี้มันจ่อย เห็นแต่กระดูกเพิ่นว่า จ่อยจ่อยเด้ จ่อยแข็งแกร่งอยู่ฮะ ครับ มีหญ้าให้เล็มหน่อยหนึ่ง ฮอดยามนี้มันก็ คันได้ราคายังบ่แพงกันนะ ก็สิเลี้ยงไป ใกล้สิฮอดยาม ใกล้สิฮอดยามขังมัน สิฮอดยามเลี้ยงมันจั่งสิขายออก ครับ ก็รอเบิ่งว่ามันสิเป็นแนวใดเนาะ พ้อกันใหม่เด้อพี่น้อง ขอบคุณหลายๆ ที่รับชม